านีข่าวคุณภาพ Quality News Station 97 FM คุยกันทุกเรื่องทุกวันที่ OK English 97.0 ดำเนินรายการโดยออนอุมาเกษตรพืชผลสนับสนุนโดยรุ่นพิเศษ Isuzu Mew X The Iconic เอกลักษณ์แห่งเอกสิทธิ์ติดต่อกับออนอุมาได้ที่ทาง ID Line @okmas หรือ Facebook okmas ติดตามข่าวสารกิจกรรมดีๆได้ที่ www.okmasthai.com Good evening everybody. Welcome to OK English Hour. It is on Monday to Friday 7:30 to 8 p.m. on 97 MHz. How are you, sir? I'm very well, thank you. Onamakaset Pudpod. Yes, I am. I just came back from Chat Tung Sao from the Royal Development Study Center. Very good. Which is what we call the Krongkam Pratanamri, of which there are six around Thailand. We have at Phupan, we have Pikun Thong, yeah. We have Khun Krabin, we have six altogether. Anyway, on Tuesday to Friday, yeah. I went to Khao Hin Son. Khun Kham Prachanabri, Khao Hin Son, you teach what? Chak Cheung Sao. Yes, and I stayed there for 4 days. Good. I stayed there and I slept there and I spent a lot of time speaking to the officials. We were talking about the correct English to use when we have visitors from overseas. Because sometimes they have royal family from overseas. Sometimes they have prime ministers from overseas. Sometimes they have regular people. Important persons. Yeah, it's so, very good. So I went there for 4 days. Good. And I have a question. You have free time to Sakara with the Long Po Sothorn. No. I didn't. ทำงานตลอดเลยค่ะ No, well, actually, Khao Hin Son is quite a distance from Wat Lung Po Sothorn. Lung Po Sothorn. Oh, okay. It's about 50 k's away. คุณอนุมาอันนี้ไม่รู้นะเพราะว่าคุณอนุมามัวแต่อยู่สุรินทร์หรือกรุงเทพ ชาชันซาว is a very big province. Very big. Yes. No, you didn't know that before. Why you think I didn't know? Huh? I would like to know why you think like that. No. It's a very big province, and it stretches a long way. It goes from Chantaburi all the way across, and yeah, it's a big province. But it's an interesting province as well. Yeah. I think Khao Hin Son is very interesting. Why you say like that? I would like to know what is interesting. Well, what's interesting about Khao Hin Son is. Yeah. In the past, like 40 years ago, Khao Hin Son in Cha Cheung Sao was desert. Desert, เป็นทรายเลย ทะเลทรายใช่แล้ว ทะเลทราย It was soil or agriculture that they had cut down all the trees, and the soil was useless. You couldn't use it. And then a group of villagers offered some of the land to His Majesty King Rama IX. And King Rama IX visited the place and said, I would like to use this as a place of learning instead of a house. Yeah. So they, and more land came in, and ultimately they have about 300 to 400 rai. And it's now completely green. Oh, Kyo Tampunti. They've changed. Don't have the desert. Don't have a dessert. Dessert, no, that's right. ไม่มีทะเลทรายแล้ว Yes. Why you can't do it? And because they added chemicals to the soil, they changed the soil, they added water and irrigation. And now it's beautiful. It's a beautiful part of Thailand. And I would like to know, what is the Khao Hin Son plant? What they plant, well, around there is cassava, which is Man Sam Palang. Man Sam Pa Lang. Good. Okay. And, ขอโทษคุณผู้ฟัง ให้ปูพูดก่อนได้ไหม No. คุณแอนดูทำน้ำเต้าหู้ตกที่โต๊ะแล้วคุณแอนดูก็เอามือไปลูบแล้วก็มากินอ่ะคุณผู้ฟังมันอร่อยครับให้เด็กดูตามไม่ได้นะคะต้องใช้วิจารณญาณในการจบมันอร่อยก็จริงแต่มันออกใส่พื้นก็ไม่ต้องกินก็ได้ Yes, and they also have lots of different things there, but it's all about teaching the farmers. How to cultivate the land and to grow things and the correct way to grow, and also it teaches about the new theory, which is Thrissadi Mai. Belonging to King Rama IX, which is also very interesting as well. So they have a mango.
They have lots of mangoes, and they're so delicious. Actually, I wanted to bring some, but they would have been rotten by now. They wouldn't have survived. They were so delicious, Kun Onuma. I don't believe because I didn't eat it. Okay. Yes, I believe it's very delicious. It was great. We also have Kun Richard, who's here, says, greetings from Fuzzy Ken's restaurant, groceries, and used bookshop in the heart of Udon Thani. Oh, wow. I love Udon Thani. I love Nam Nyang very much. I love Gayang from Udon Thani. I love Som Tam too. The very first Gayang I ate was in Udon Thani, and yeah, I loved it. Good. And I had a friend who lived in near Ban Na Chaliang. Yes. No, that's not where he comes from. It wasn't that. It was somewhere else. And I'm sorry that I forgot that. But I've been up there. I've been around that area. It was beautiful. Ban Chiang is there as Ban well, of Chiang, course. Yeah. But hello to Kun Ring Gao. Hello, Kun Thielanan as well. Mm-hmm. And also, but I need to tell you this as well. Hello to the staff at Klongan Pratchanambri, the Royal Study Development Centre. How do you know? Many of them listen to okay English. คุณฟังครับมีเรื่องหนึ่งจะเล่าให้ฟังผมมีด้วยนะครับอ้าวใครจะเล่าก่อนไปยิงชุบไหมเอาก่อนเอาคุณก่อนก็ได้เขาบอกว่าผมถามเขาว่า why do you like our program เขาบอกว่าอ๋อเพราะว่าเราได้เรียนรู้เรียนจากภาษาอังกฤษแล้วคุณออนมาเขาก็พูดเหมือนเรานะก็เราเป็นคนไทยเหมือนกันเราก็พูดเหมือนกันอันนี้ชมนะชมเลยพูดเหมือนเรานี่หมายความไงคุณ Can you help me to explain more? I don't know what it means, but I love that they you speak like them. Well, no, it was a compliment. They weren't being nasty. It was a good thing. เขาเรียกว่าภาษาอังกฤษแบบคนไทยเข้าใจกันแบบภาษาไทยใช่ครับขอเป็นตัวแทนคนไทยทั้งประเทศในการเรียนภาษาอังกฤษจากคุณแอนดูใครไม่กล้าถามฝรั่งเพราะว่ากลัวอายกลัวโง่เดี๋ยวดิฉันอายให้ดูดิฉันโง่ให้ดูเองนี่คือเรื่องจริงนะครับไม่ใช่โง่นะครับแต่ว่าเรื่องนี้ที่คุณออนมาพูดเป็นความจริงคุณชาวลิตบอกว่า I would like to speak English as good as คุณแอนดรูว์ speaks Thai thank you very much for that that's very kind of you actually you probably do if you can write like that yes sure คุณวัน is here คุณ memories is here oh lots of people are here คุณ Tammy is here as well hello คุณ Garfield is here สายสมาพรณ์ yeah คุณคับเล็กชื่อแปลกนะนึกว่ามีแต่ขุนเหล็กอันนี้ขับเหล็ก ไม่เป็นไรคุณผู้ฟังคะใครที่มีคำถามเกี่ยวกับภาษาอังกฤษก็ส่งเข้ามาแต่ว่าที่คุณแอนดูเล่าให้ฟังเกี่ยวกับโครงการพระราชดำริเขาหินซ้อนนี่ very interesting What's also very interesting is did you know the เขาหินซ้อน oh and they have this big area called บึงแจ็คห้วยแจ็คคุณแอนดูเขาหินซ้อนเราเรียกว่าหินซ้อน mountain ได้ไหม yeah because there are lots of big boulders everywhere เขาหินซ้อน I think they call it it's tops up เขาหินซ้อนไม่ต้องมีหินซ้อนกับ mountain or anything no but they have this big stretch of water in the middle and the villagers from around there go to swim you can go in there and swim it's beautiful but did you know that เขาหินซ้อน is open 24 hours เปิด24ชั่วโมงเลยฮะ yes if I arrive to for 10 p.m. can I visit yes you can visit at any time Because it was the wish or the desire of His Majesty King Rama IX. He wanted an area in around Chachansau that was available all the time. It would never close. So even at night time, you can visit. But it was very quiet at night time. Nobody was there. And have staff to serve it? A couple of security guards, but that's it. They have a lot of the Wailun like to cup motosai. But it was good. I enjoyed it a lot. I had a lot of fun and I enjoyed meeting the staff and I think it's very beautiful. And what they're doing there is very good, very interesting. I'm so proud to you teach the English for the staff at the Khao Hin Son because it means you can help the Thai people learning aboutเกษตรทฤษฎีใหม่ and learning คำสอนของในหลวงรัชกาลที่9ผ่านพื้นที่นั้น If you go to the website at Royal Projects there's a whole section in English about the new theory and the sufficiency economy I translated that was my stuff from 2 years ago I did that so proud Mr. I felt very good about it was good anyway it was fun to be there and now I'm back and I'm ready to go back to work now yeah it's time to go back to work ก
ค่ะคราวนี้เราจะมาถึงเรื่องราวคำถามของท่านผู้ชมนะคะที่สนใจในภาษาอังกฤษมีฝากคำถามเข้ามาเยอะมากๆๆๆเลยคุณแอนดู Yes สนใจที่จะตั้งคำถามนะครับก็ไปที่ OK Mass หรือ Andrew Biggs Academy ในFacebook ครับเพราะว่าเรากำลัง Facebook Live หรือถ้ากำลังฟังทาง FM 97 MHz ก็สามารถที่จะไปสามารถที่จะไปยิงคำถามนะครับส่งคำถามที่ LINE นะครับ at okmass ครับ at sign แล้วก็ okmass คุณนันดูมีคำถามของแฟนรายการสอบถามเข้ามาคำถามนี้คล้ายๆคล้ายๆแต่ว่าเขาถามมาไม่เยอะขนาดนี้นะเมื่อก่อนนะเขาบอกว่าคำว่ามองนะครับพี่แอนดูมีคำว่า look view watch แล้วก็อะไร peek กับ glance glance แล้วก็ stare พวกนี้เนี่ยแปลว่ามองหมดเลยหรือเปล่าดิฉันได้ยินแค่ไม่กี่คำเองนะคำว่า look view watch 3คำเองนอกนั้นไม่ค่อยคุ้นเลยอ่ะคุณแอนดูโอเค look ก็คือซึ่งเอาอย่างนี้ดีกว่าเราพักกันสักครู่เดี๋ยวเรากลับมาอธิบายสักครู่ครับฟุตฟิตภาษาอังกฤษง่ายนิดเดียวกับ OK English 97.0 สนใจโฆษณาติดต่อบริษัท OK Mass จำกัด02618-7781-4 และ0816677041สิ้นสุดทุกการรอคอยเมื่อขีดสุดแห่งสายพันธุ์สปีดกำลังจะกลับมาถนนทุกสายจะลุกเป็นไฟอีกครั้งแรงจริงระห่ำจริงแบบตัวจริงสายพันธุ์ X Isuzu X Series ใหม่ที่ระห่ำยิ่งกว่ากับใหม่ล่าสุดสปีดแคปโฟสายพันธุ์สปอร์ต4ประตูเตรียมพบกับมหึมาความมันที่เร็วกว่าแรงกว่าระห่ำกว่าทุกโชว์รูมใกล้บ้าน Isuzu X Series ใหม่แรงสุดขีดเต็มสปีดพันธุ์ Xนี่คุณน้องยุคนี้จะหาซื้ออะไรมาดื่มมากินก็ต้องคิดนะคะคิดอะไรอะคะคุณพี่คิดสิคะว่าดีไหมคุ้มค่าไหมคุณน้องก็ต้องโอไฮโอน้ำนมถั่วเหลือง UHT สูตรเข้มข้น 100% สิคะทำไมล่ะคะคุณน้องอ้าวข้อดีเขามีเพียบค่ะคุ้มค่ามากค่ะคุณพี่คิดว่าเพียบอะไรบ้างล่ะคะคุณน้องโอไฮโอน้ำนมถั่วเหลือง UHT สูตรเข้มข้น 100% มีโปรตีนสูงช่วยการเจริญเติบโตและซ่อมแซมส่วนสึกหรอคุณน้องคะโอไฮโอน้ำนมถั่วเหลือง UST สูตรเข้มข้น 100% ขายที่ไหนคะรีบบอกคุณพี่มาเร็วๆเลยค่ะคุณน้องสั่งสินค้าออนไลน์ผ่านเว็บไซต์ก็มีบริการส่งฟรีถึงบ้านด้วยนะคะที่ www.ohio.in.th ค่ะคุณพี่กลุ่มทวารวดีขอเชิญชมงานมหกรรมท่องเที่ยววิถีไทยวิถีเกษตรทวารวดี2018คึกคักตระการตากับแหล่งท่องเที่ยวเชิงเกษตร4จังหวัดนครปฐมกาญจนบุรีราชบุรีสุพรรณบุรีสัมผัสความสุขของการท่องเที่ยววิถีเกษตรสุขภาพดีชิมอาหารอร่อยอุดมคุณค่าช็อปผลผลิตเกษตรผักผลไม้สินค้าแปรรูปของดีของเด่นของดังและอื่นๆอีกมากมายถูกสนุกสุขใจ 28-30 มีนาคมนี้ณศูนย์ราชการเฉลิมพระเกียรติแจ้งวัฒนะกรุงเทพมหานครธรรมาภิบาลเป็นเรื่องที่เกี่ยวข้องกับการปฏิบัติต่อกันและเป็นแนวทางในการจัดระเบียบเพื่อให้ทุกภาคส่วนสามารถอยู่ร่วมกันได้อย่างสงบสุขอยู่ภายใต้ความถูกต้องเป็นธรรมการนำหลักธรรมาภิบาลมาใช้ในการบริหารจัดการจึงมีประโยชน์ต่อทั้งองค์กรประชาชนและผู้ที่มารับบริการจากภาครัฐสังคมและประเทศชาติสำหรับประโยชน์ต่อองค์กรนั้นหลักธรรมาภิบาลทำให้องค์กรมีระบบและกฎเกณฑ์ในการบริหารจัดการที่โปร่งใสได้มาตรฐานมีการดำเนินงานที่คล่องตัวทันต่อสถานการณ์โลกที่เปลี่ยนแปลงไปองค์กรที่มีประสิทธิภาพประสิทธิผลมากยิ่งขึ้นและเกิดความคุ้มค่าในส่วนประโยชน์ต่อประชาชนนั้นการที่หน่วยงานภาครัฐมีความโปร่งใสตรวจสอบได้และมีความยุติธรรมจะช่วยสร้างความเชื่อมั่นให้เกิดขึ้นในสายตาประชาชนนอกจากนี้ทำให้ประชาชนได้รับบริการภาครัฐที่มีความสะดวกรวดเร็วทันสมัยมีประสิทธิภาพลดขั้นตอนที่ไม่จำเป็นและตอบสนองความต้องการของประชาชนได้มากขึ้นและท้ายสุดประโยชน์ต่อสังคมและประเทศชาติการที่ภาครัฐมีความโปร่งใสยุติธรรมมากขึ้นทำให้สังคมมีความเข้มแข็งช่วยลดและแก้ปัญหาความรุนแรงในสังคมโดยเฉพาะปัญหาการทุจริตคอร์รัปชันนอกจากนี้ทุกภาคส่วนสามารถอยู่ร่วมกันได้อย่างสงบสุข
ภายใต้ความร่วมมือกันซึ่งนำไปสู่การพัฒนาประเทศอย่างยั่งยืนบูซานเซ็นเตอร์ประเทศไทยร่วมกับรายการห้องรับแขกสวีท FM จัดคอร์สอบรมการเขียน Mind Map ที่ถูกต้องตามหลักสากลโดยทีมงานอาจารย์ขวัญฤดีผลนันท์ผู้บุกเบิก Mind Map ในประเทศไทยเพื่อสร้างระบบความคิดที่มีประสิทธิภาพสำหรับผู้ที่มีอายุ 8-70 ปีเปิดอบรมวันที่21เมษายนนี้ณโรงแรม Ambassador สุขุมวิทซอย11สอบถามโทร02-981-1242หรือ02-981-0247 หรือ www.mindmap.in.th Mind Map ช่วยสร้างความสำเร็จให้คุณได้ไม่ว่าคุณจะเคยไปพม่ามากี่ครั้งแต่ครั้งนี้คุณจะประทับใจไม่รู้ลืมตามคำเรียกร้องกับมีเทศมีทอล์กทัวร์พม่าวันหยุดพืชมงคล 12-14 พฤษภาคมนี้เส้นทางย่างกุ้งหงสาวดีอินแขวนสักการะสามมหาบูชาสถานสิ่งศักดิ์สิทธิ์ของพม่าพระธาตุอินแขวนพระธาตุมุตเตามหาเจดีย์ชเวดากองพร้อมขอพรเทพทันใจฟังธรรมเสริมบารมีรับปีจอสนุกกับเรื่องเล่าเมืองพม่าโดยอาจารย์สมฤทธิ์ลือชัยผู้เชี่ยวชาญด้านอุษาคเนย์ฟังเทศเสริมมงคลชีวิตจากพระอาจารย์ศักดาสุนทโรพระนักเผยแผ่ออนไลน์ร่วมเดินทางไปกับออนุมาเกษตรพืชผลสำรองที่นั่งด่วนรับจำนวนจำกัดโทร026187781-4หรือ0818397077มีเทศมีทอล์กทัวร์พม่าสนุกคุ้มค่าประทับใจสนับสนุนข่าวโดยโอไฮโอน้ำนมถั่วเหลือง UHT สูตรเข้มข้น 100% วางจำหน่ายแล้วที่ 7-11ขอเชิญชวนชมชิมช็อปสินค้าราคาถูกแหล่งท่องเที่ยวเชิงเกษตรในงานมหกรรมท่องเที่ยววิถีไทยวิถีเกษตรธราวดี2018ที่รวมกันของกลุ่มจังหวัดภาคกลางตอนล่าง1จังหวัดนครปฐมกาญจนบุรีราชบุรีสุพรรณบุรีที่ทุกท่านจะได้สัมผัสความสุขแบบวิถีเกษตรสุขภาพดีชิมอาหารไทยหลากหลายเมนูแสนอร่อยช็อปสินค้าเกษตรผักผลไม้สดปลอดสารพิษของดีเด่นดังและอื่นๆอีกมากมายภายในงานนี้งานเดียวพบกัน 28-30 มีนาคมนี้ณศูนย์ราชการเฉลิมพระเกียรติแจ้งวัฒนะกรุงเทพมหานครคุณกำลังฟัง OK English 97.0 ดำเนินรายการโดยออนอุมาเกษตรพืชผลสนับสนุนโดยรุ่นพิเศษIsuzu Mew X The Iconic เอกลักษณ์แห่งเอกสิทธิ์ติดต่อกับออนอุมาได้ที่ทาง ID Line @okmas หรือ Facebook okmas ติดตามข่าวสารกิจกรรมดีๆได้ที่ www.okmasthai.com Welcome back to OK English. If you have question you can send on SIOKMAWS or Facebook and Big okay, Mas. นะคะ And Mr. Andrew, I have question from the audience. Want to ask you about คำว่ามอง in English. Yeah, we listen, look, view, watch, stare, peek, glance. แล้ว see เหรอแล้ว see see เออใช่ see ก็แปลว่าเห็นด้วยครับ S double A ครับโอเคเดี๋ยวผมจะอธิบายคร่าวๆครับไม่ต้องคิดอะไรมากครับแต่ว่าอธิบายคร่าวๆครับคำว่าเราเริ่มต้นกับคำว่า look look ก่อนครับ L double O K ครับ look at me แต่ก่อนอื่นนะครับมีข่าวสำคัญที่เข้ามานะครับคุณแทมมี่ SSW เพิ่งส่งข้อความที่บอกว่าคุณออนุมา looks slimmer than before คุณผู้ฟังคุณยิ้มทั้งวันเลยคุณนันดูลดลง10กิโลภายในประมาณสัก 6-7 อาทิตย์ปุ๊กอะลดลงประมาณสัก3กิโลภายใน3เดือนครึ่งแต่ตอนนี้ขึ้นมาคืน2กิโลแล้วเนื่องจากเขาเหนียวมะม่วงทั้งนั้นเลยคุณผู้ฟังไม่เป็นไรครับถ้าเราลดไปเรื่อยๆอย่างนี้นะครับอีกสัก1ปีแล้วครับจะไม่มีอะไรเหลือแล้วก็ไม่มีอะไรเนาะมันต้องขึ้นลดเมื่อตอนเที่ยงพวกกินลดช่องเผือกแล้วตอนเย็นตอนนี้อย่างนี้ผมกินไม่ได้อาคาลิแต่เนี่ยชีออฟฟิศปุ๊กกำลังทำหมูสเต๊ะจบรายการไปกินหมูสเต๊ะไหม I can do that หมูสเต๊ก I can do หมูสเต๊ะไม่ใช่หมูสเต๊ะรู้แล้วสเต๊ะที่มันเป็นไม้ and I know yes I can okay. do that. anything on a stick I can do good มาคำว่าลุกกันต่อลุกกันต่อนะครับโอเค
ที่ไหนคุณเทียนนันนะครับแป๊บหนึ่งนะเดี๋ยวผมจะอธิบายหลังจากอันนี้แหละคำว่า see ก็คือมองอะไรสักอย่างหนึ่งนะครับโดยที่อาจจะไม่มีกระบวนความคิดนะครับมันแค่ see ครับอย่างเช่น I see you ก็คือผมสามารถมองเห็นคุณได้ครับแต่ผมอาจจะไม่ได้ตั้งใจนะแต่ว่าลูกตาผมสามารถรับสายสามารถที่จะเห็นภาพนั้นนะครับเห็นภาพนั้นคุณแอนดูบางทีขออนุญาตบางทีเราได้ยินคำว่าเวลาตอบว่า yes I see yes I see I see ในเชิงสำนวนก็แปลว่า I understand แปลว่าฉันเข้าใจ yeah do you see ก็คือ do you understand yes I see yes I see I see ฉันเข้าใจครับแต่ว่า see ที่นี่ก็คือคำที่แบบมีความหมายกว้างที่สุดครับทุกประเภทก็สามารถ see จริงๆแล้วคุณไป see a movie ได้คุณสามารถที่จะ see a doctor เวลาเราไม่สบายเราไปหาหมอ เราเรียกว่า see a doctor ในภาษาอังกฤษ see a picture ได้ไหมดูรูป you can see a picture แต่ว่าคุณมันถ่ายทอดความหมายในเชิงที่ว่าไม่มีกระบวนความคิดอะไรมันแค่แบบมองเฉยๆผ่านใช่ผ่าน now look at ไม่เหมือนกันค่ะ look at ก็คือตั้งใจดูอะไรสักอย่างหนึ่งI'm looking at a picture of คุณออนุมาก็คือผมกำลังดูภาพที่อยู่ในกรอบสีทองที่ตั้งข้างเตียงนะครับของเราที่มีภาพของคุณออนุมาอันนี้ก็คือ to look at a คุณแอนดูคุณแอนดูบอกภาพที่ตั้งข้างเตียงของเราเดี๋ยวคนเขาจะเข้าใจผิดว่าดิฉันคุณแอนดูนอนเตียงเดียวกันนะอ๋อนั่นคุณผู้ฟังคะคนละเตียงหลักสี่สมุดประการครับแต่ว่ามีลูกแหละครับอันนี้ต่างจังหวัดนะครับนี่เด็กแต่ปุ๊กมีลูกปุ๊กมีลูกคุณแอนดูอยู่ที่ออฟฟิศนะเปิดประตูเข้าไปออฟฟิศอยู่ที่โต๊ะข้างหน้าเลยเนาะเข้าไปปุ๊บน้องๆตอกบัตรตอนเช้าต้องสวัสดีลูกคุณแอนดูทุกคนนะจริงเพราะมันอยู่ใต้รูปพระข้างบนเป็นรูปพระพุทธรูปแล้วเขาขอหวยด้วยหรือเปล่าว่าจะถูอยู่ไม่ข้างบนปุ๊กมีรูปสมเด็จพุทธจารย์อย่านะพนักงานห้ามเลยนะปุ๊กมีภาพรูปของสมเด็จพุทธจารย์โตอยู่ข้างบนแล้วก็ล่ามีรูปปุ๊กแอนดูที่ถ่ายคู่กันที่ร่วมด้วยช่วยกันแล้วก็เวลามีแขกมาทุกคนก็โอ้ผมชอบพระสองรูปมากเลยภาพนี้ไม่ใช่โอเคเอาต่อคำว่า look at yeah คำว่า stare เป็นคำที่เราควรจะรู้จักนะครับ yeah. stare ครับ stare แปลว่าจ้องมองครับดูแบบนานๆ stop staring at me ก็คืออย่ามองอย่าจ้องมองฉันครับคือส่วนใหญ่แล้ว stare เราถือว่าอาจจะเป็นสิ่งที่ไม่ดีไม่สุภาพอย่างนั้นหรอคือ you ไม่ควรจะ stare นานๆ you should not stare at somebody อันนี้คือความหมายของ stare ครับมันน่าจะเป็นจ้องมองถ้าเราจะบอกว่าคุณครูจ้องมองเด็กที่กำลังลอกข้อสอบ how to say the teacher is staring at the student who is cheating on the exam เด็กที่ครูกำลังจ้องมองเด็กที่ลอกข้อสอบใช้คำว่า stare ได้ yeah to stare is to look very intently or very carefully at somebody view is like มองทิวทัศน์ view ใช่ไหมครับก็คือ view นะคะ view is to look at something พิจารณาก็ได้เราก็ไม่เถียงนะครับแต่ว่าผมว่าพิจารณา evaluate น่าจะดีกว่า to view something ก็คือมองภาพกว้างของอะไรสักอย่างครับอย่างเช่นผมไปที่บายกขึ้นชั้นสูงสุด I will view the cityดูเมืองรอบๆ yeah I went to view วัดชัยวัฒนารามวัฒนารามin Ayutthaya in my traditional Thai clothes ใช่เดี๋ยวนี้คนไปเที่ยวโอ้โหเพียบเลยจนมีปัญหาตอนนี้มันกำลังสุดอยู่ไม่ใช่เหรอครับเขาต้องล้อมขอกกล้อมเขาต้องเอาอิฐกำลังจะหลุดหรืออะไรสักอย่างคนไม่ดูแลคนไปเดินกันเยอะอ่ะต่อไปอันนี้คือ view ครับก็คือดูทิวทัศน์ดูเพราะว่า view ก็แปลว่าทิวทัศน์อยู่แล้วใช่ไหมครับค่ะแต่ view ก็คือมองกว้างนะครับดูหลายอย่างต่อไป watchWatch ก็คือใช่เฝ้าดู Watch อะไรก็คือตั้งใจดูครับอย่างเช่น Watch TV ครับ Watch a movie Last Saturday I watched a movie on television like that is to watch ก็คือตั้งใจดูครับเฝ้าดูก็ได้ครับแล้วคำว่า glance glance กับ peek ความหมายคล้ายๆกันนะครับ glance ก็คือมองแวบๆ glance สะกดยังไงครับพี่ glance อ่านว่า glanceบางคนจะออกเสียงเป็น glance แต่ผมว่า glance ก็โอเคนะ glance คำว่าชำเรือง
ชำเรื่องเหรอครับได้ไหมประมาณคืออย่างนี้สมมติว่ากำลังจะชำอย่างนี้แล้วพอชำอย่างนี้อันนี้คือ to glance แป๊บเดียวนะครับแป๊บเดียวชำเรื่องชำเรื่องหรือเหลือกตามองเนี่ยเหลือกปุ๊บเรามี double take ด้วยนะเคยได้ยินไหมครับเป็นยังไง double take เป็นอย่างนี้สองส่วนใหญ่ก็เป็นพวกตัวตลกจะทำอย่างนี้ใช่ไหมเขาจะพูดอะไรเออใช่ทำเสมือนใช่ไหมนี่ก็คือ double take ครับพอเปิ้ลนะครับสองครั้งแล้วพีคอะคะพีคก็คล้ายๆกันนะครับพีคก็คือดูแวบๆมองผ่านๆแล้วมองผ่านๆนะครับพีค at something glance at somethingThe peak just มีความหมายแฝงว่าแอบดูอะไรสักอย่างอ๋อเหรอเช่นยกตัวอย่างรูปประโยค I will take a peek at you can peek at the test before you do it คุณสามารถดูข้อสอบแป๊บๆก่อนที่คุณทำดูมันเต็มๆไปเลยอ่ะดีก็ต้องควักกระเป๋าเลยเพื่อคุณได้ดูแล้วบางทีปุ้งเห็นคำว่า spot spot นี่แปลว่าอะไร spot แปลว่าจับมองเห็นอะไรแล้วก็จับเห็นแล้วต้องเอามือไปจับด้วยอย่างนั้นเหรอ Can you spot Onoma in this group of people? Oh, there she is. I spot her. ฉันเห็นเธอแล้วมันเหมือนเห็นมันเหมือนแบบเล็งอะไรเล็งเข้าไปเข้าไปอย่างนี้ก็ to spot to spot something ครับแล้ว notice อะไร notice ก็สังเกต notice yeah notice is สังเกตมันง่ายๆด้วย notice yeahสังแล้วสังเกตไม่ใช่คำว่า observe หรอ observe ก็ใช้ได้เหมือนกันครับถามว่าความแตกต่างระหว่าง notice กับ observe yeah. observe ก็ฟังมาแล้วทางการมากกว่าอาจจะเป็นทางวิชาการมากกว่า notice ก็คือสังเกตเฉยๆแต่ว่า observe ก็คือยืนห่างๆแล้วก็มองอะไรเพื่อพิจารณาเพื่อที่จะประเมินหรืออะไรอย่างนี้ก็คือ to observe คุณดันดูผู้เห็นฝรั่งชอบทำท่านี้คุณเนาะมันคืออะไรอันนี้สองนี้จิ้มตาเราแล้วก็ส่งไปที่นี่คืออะไรมันคืออะไรความหมายก็คือแปลว่าผมเอาแล้วคนที่ฟัง97เขาจะไม่รู้เลยคือเขาเอานิ้วสองนิ้วคุณผู้ฟังนิ้วชี้กับนิ้วกลางค่ะกลางออกมาเป็นตัว V แต่แทนที่จะชูให้ใครดูนะคะว่าสู้ตายกับเอามาจิ้มตาตัวเองเสร็จแล้วก็เอาจิ้มออกไปหาคนอื่นOkay. เหมือนฝรั่งในหนังชอบทำกันนะฮะที่เขาชอบทำแปลว่าผมกำลังมองคุณผมกำลังจะจ้องมองคุณอยู่ผมกำลังจ้องมอง I am staring at you ผมกำลังเห็นสิ่งผิดพลาดที่คุณกำลังทำว้าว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 คุณครูจะชอบทำอย่างนี้ผมก็ทำแบบนั้นครับแล้วพอครูทำอย่างนี้เราต้องทำไงเราก็กากระบาด no ต้องทำหน้าแบบ sorry like that คุณฟังครับหมดเวลาแล้วค่ะลาไปก่อนนะคะสวัสดีค่ะสวัสดีครับรับฟังรายการ OK English 97.0 ได้ทุกวันจันทร์ถึงศุกร์ทุ่มครึ่งถึง2ทุ่มทาง FM 97.0 MHz สถานีข่าวคุณภาพ See you again tomorrow สนใจโฆษณาติดต่อบริษัท OK Mass จำกัด02-618-7781-4 และ081-667-7041Isuzu Mew X รุ่นพิเศษ The Iconic สัมผัสความแตกต่างสร้างตัวตนใหม่ให้ใครๆต้องเหลียวมอง Isuzu Mew X รุ่นพิเศษ The Iconic โฉบเฉี่ยวมีสไตล์ด้วยชุดแต่งพิเศษ Iconic Style เท่ครึมด้วยห้องโดยสารโทนเข้ม Lava Black พร้อม Digital TV Tuner ทรงพลังด้วยเครื่องยนต์ 1.9 และ 3.0 DDI Blue Power Signature of Privilege Isuzu Mew X รุ่นพิเศษ The Iconicบูซานเซ็นเตอร์ประเทศไทยร่วมกับรายการห้องรับแขกสวีท FM จัดคอร์สอบรมการเขียน Mind Map ที่ถูกต้องตามหลักสากลโดยทีมงานอาจารย์ขวัญฤดีผลนันท์ผู้บุกเบิก Mind Map ในประเทศไทยเพื่อสร้างระบบความคิดที่มีประสิทธิภาพสำหรับผู้ที่มีอายุ 8-70 ปีเปิดอบรมวันที่21เมษายนนี้ณโรงแรม Ambassador สุขุมวิทซอย11สอบถามโทร02-981-1242หรือ02-981-0247 หรือ www.mindmap.in.th Mind Map ช่วยสร้างความสำเร็จให้คุณได้
ไม่ว่าคุณจะเคยไปพม่ามากี่ครั้งแต่ครั้งนี้คุณจะประทับใจไม่รู้ลืมตามคำเรียกร้องกับมีเทศมีทอล์กทัวร์พม่าวันหยุดพืชมงคล 12-14 พฤษภาคมนี้เส้นทางย่างกุ้งหงสาวดีอินแขวนสักการะสามมหาบูชาสถานสิ่งศักดิ์สิทธิ์ของพม่าพระธาตุอินแขวนพระธาตุมุตเตามหาเจดีย์ชเวดากองพร้อมขอพรเทพทันใจฟังธรรมเสริมบารมีรับปีจอสนุกกับเรื่องเล่าเมืองพม่าโดยอาจารย์สมฤทธิ์ปรีชัยผู้เชี่ยวชาญด้านอุษาคเนย์ฟังเทศเสริมมงคลชีวิตจากพระอาจารย์ศักดาสุนทโรพระนักเผยแผ่ออนไลน์ร่วมเดินทางไปกับอนุมาเกษตรพืชผลสำรองที่นั่งด่วนรับจำนวนจำกัดโทร026187781-4หรือ081839707มีเทศมีทอล์กทัวร์พม่าสนุกคุ้มค่าประทับใจ